আরে জুতা আনছি গো মইজি তুমার লাগি, 6 ইঞ্চি উবি। ও যে তুমার লাগি শাড়ি আনছি, জুতা আনছি। তুমার বেটারে কইছি তো, বাদে আমি আমার মইজির গেছ থাকি আনিয়া দিমু বা। ও, ই কে বা? কই রুয়ানা দিলা? কে রে বো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? আছো নি বালা? ও, আছি, মোটামুটি বালা। ও, ই কিতা বা, ই কাপড় চুপড় দেখি ইদর মার্কেট করি আইরায় না কিতা? না রে না, গরিবর আবার মার্কেট নি? আমি যাইতাম কাপড় ইগুন লইয়া মইজির বাড়ি, মইজির তো কেউ নাই। ই কিতা কও বা? বুঝলাম না কিতা কইলায়। আরে বা, মইজির লাগি ইদর কাপড় লইয়া যাইয়ার, বেটির তো কেউ নাই। ও না রে বো, তে তো বালা বালা। অখন কিতা লইয়া যাইরায় তে মা, বাক্কা কাপড় চুপড় দেখিয়ার লইয়া যাইরায়। না, বেশি কুন্তা নায়। কাপড় এখান আর জুতা এখান। ও, কাপড় আর জুতা দিরায়? মইজির লাগি আইজ এক জুতা কিনছি, উবি 6 ইঞ্চি। হে? উবি 6 ইঞ্চি। বেটি একবারে বাটি, বুঝছস নি? আর 6 ইঞ্চি ইয়ো দিয়া কিনছি। উচা? উচা দিয়া কিনছি। কই বেটিরে উচা উচা দেখা যাইবো। ও, না, না, তে ঠিক আছে রে বো, বুঝছি তুমার কথা। উচা জুতা কিনছো মইজির লাগি, মইজিরে লাম্বা দেখা যাইতো করি। ওই, ও বুঝছস, ইস্তার ওরো টাইম মইজি আর মইজিরে আমি ফোন দিয়া কই আমি যাই। মইজিরে কইছো না নি, ই কাপড় লইয়া যাইরায় তান লাগি? না। হায় রে বা, তে তো কইল চায়। হ্যালো, আসসালামু আলাইকুম মইজি। ও তুমার বাড়িত আইয়ার, বুঝছো নি? না গো, ও তুমার লাগি থুড়া কাপড় এখান লইছলাম, শাড়ি এখান আর জুতা এখান। না রে গো মইজি, ইদর সময় আইছে, তুমারে না দিলে অইবো নি কও চাই? তো গো, তুমি আমার মইজি। না, না, তো শরীমখাল শাড়ি কিনছি না, সাদা সায়া কিনছি। হ্যাঁ? ই কিতা কও গো মইজি? রঙিন শাড়ি লাগবো তুমার। ইয়াল্লা গো মইজি, ই বয়সে তুমি বিপরীতে করিও না। তুমি কিতা দিনে দিনে জুয়ান অইরায় নি? না, না, তুমি যুদি ই বয়সো অতা রঙিন শাড়ি পিন্দো, বড় বড় ফুলর শাড়ি পিন্দো, মানষে তুমারে লইয়া আসিবা। আর এক জুতা আনছি গো মইজি তুমার লাগি, 6 ইঞ্চি উবি, আরো 2 ইঞ্চি বলন আনলাম এনে, আনছি না, কইয়ার বেশি উজু অইযিবায়। হায় রে গো মইজি, ও বয়সে বারবার অইরায় নি। উচা জুতা আনছি কিতার লাগি জানো না নি? তুমারে লাম্বা দেখা যাইবো থুড়া, এমনেও ইয়ো চাইলে, তুমি নু এমনেও বাট্টি। না, না, ফিনতে পারবায় রে গো, ফিনতে পারবায়। আর মইজি আরেকখান কথা, টেকা 2000 রেডি রাখিও। হায় রে গো মইজি, কইও না। ইদর এমন এক সময় আইলো, আতো একটা চাইরানিও নাই। ও যে তুমার লাগি শাড়ি আনছি, জুতা আনছি, তুমার বেটারে কইছি তো, বাদে আমি আমার মইজির গেছ থাকি আনিয়া দিমু বা। আর তুমার টেকা আমি পাইয়ালে ফিরত দিলাইমু। ইয়াল্লা গো মইজি, ই কিতা কইলায়? ইদর সময় আইছে, তুমি নয়া কাপড় ফিন্দিতায় না নি? ইয়া মাবুদ, ই কিতা মাতইন বাইন দেখরাইন। না, না, ইয়ো ফিরত, কাপড় ফিরত দিতাম কেনে, লইয়া আইয়ার আমি, রাখো। ইয়া মাবুদ, অউ এখান কাম করলায় নি বা, হি? কিতা? আমি তো কইয়ার, তুমি তুমার মইজিরে কাপড় কিনিয়া দিরায়, অখন বেটির লাগি কাপড় লইয়া যাইরায়, তাও বেটির টেকা দি, চিন্তা কররায় নি, তুমি দিলাইলায় না কেনে? অউ এক ওয়াগি মাত মাতিলায়, আমার টাইন কিতা উন্ডি টেকা আছে নি? অত বেশি তুমি বুঝিও না, এইন আমার মইজি আমি বুঝমু। আচ্ছা রে বা, তবে ইখান কিন্তু ঠিক করছো না, বুঝছো নি? আর কাপড় দেখি লগে আর একটা ব্যাগ, ইগুত কিতা? একটা থইলায় মইজির জুতা, শাড়ি, আর ইগুত কিতা? ইগুত আমার লাগি শার্ট গো। ই কিতা কও বা, শার্ট, ই শার্ট এগু তুমার লাগি শার্টও কিনিলছো নি? আরে বা, মইজি আমারে কিনিয়া দিতে, এর থাকি আমি চয়েস করি কিনাইলাম। ও, বুঝছি, অউ শার্ট, অউ শাড়ি আর অউ জুতা হকলতায় 2000 টেকা। অয়। শার্ট ইগু নিলাম না নে, তান টেকা কিনার লাগি, তানরে দেখাইয়া তান আনতা কি আর মু। ও, বুঝছি না, ঠিক আছে রে বো, ছেছরা যুদি দুনিয়াত থাকইন তে একমাত্র অউ তুমারে কওয়া যায়। চিন্তা কররায় নি, বেটির টেকা দি তুমারও মার্কেট করিলছো, তানরেও আবার কাপড় দিলাইরায়, হি, সুনাম অইগেলো তুমার, ঠিকউ আছে। তুমি তো কইর তেল দি কই বিরান করিলিরায়। ওই, কইর তেল দি কইর বিরান, ইটা অইলো এক মায়া। তুমি যুদি দাবিস্তা দে বিয়াকলর লাখান মাতলায় না নে। না রে বা, তুমিও আকলদার, বুঝছো নি? যাইরায় গি নি? অয়। আচ্ছা, তে আর যাও, যে মেঘ পড়ছে, মেঘে কানো তুফানে পাইবো, বুঝছো নি? আচ্ছা, তে আর যাও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে যাও, আর যে কাম করছো,